พี่น้อง คลิปหว่างหนึ่งนั่น ห่วงแต่โพสต์ไดมอนด์ ฤทธิไกร ลูกพ่อไหมไทยป่วยเป็นงูสวัด บ่ได้ขึ้นแสดง บัดนี้ไปเลียนโพสต์ พ่อก็ป่วยเหมือนกัน พ่อไหมไทย คุณพี่ไหมไทย หัวใจศิลป์ เอิ้นพ่อใหญ่แล้วสิเครียด ต้องเอิ้นคุณพี่ไหมไทย หัวใจศิลป์ ป่วยเข้าโรงพยาบาลคือกัน พี่น้องเอ๋ย สิไปแสดงคอนเสิร์ตอยู่ตะวันแดงขอนแก่น เกิดเจ็บท้องก็เลยไปยู้กันพุ้นตั๊ว อันน้องๆ เพิ่นยู้รถยู้ไปหากวดแพทย์กวดหมอ พี่น้องเอ๋ย แต่ตรวจไปตรวจตอน 17 นาฬิกา แต่จั่งใดล่ะ มื้อนั้นมันมีคอนเสิร์ตอยู่ตะวันแดงขอนแก่นดี ก็เลยขออนุญาตคุณแพทย์คุณหมอไปแสดงก่อน ระดับแมว 99 ชีวิตบ่ตายง่ายดอกพะนะว่า แต่ต้องกลับมาหาหมอหลังจากไปแสดง 17 นาฬิกา 23 นาฬิกากลับมาหาแพทย์หาหมออีก ไปฮอดขอนแก่นไปก็สิบ่ไหวพี่น้องเอ๋ย แต่ว่าด้วยความมีหัวใจเป็นศิลปินไง อันผู้จัดเพิ่นบอกว่าบ่ไหวก็บ่ต้องมาก็ได้เด้อ สิอธิบายให้เขาเจ้าเข้าใจดอกพะนะว่า ได้ด้วยหัวใจมีเป็นศิลปิน ลาวพาร่างกายอันบ่มีเหี่ยมีแฮงของลาวนั่นล่ะ ไปตะวันแดงขอนแก่น ผู้ชมหลายหลาย หัวดำกุ้มๆ คิมๆ แตกโคบๆ พี่น้องเอ๋ย ไคแน่ตั้งแต่มีทีเล็กมาซอยพะนะละว่า ขอบคุณทีเล็กหลายๆ ที่มาซอยในวันนี้ ธีรพงษ์พะนะ ผู้บ่าวธีรพงษ์เป็นศิลปินรุ่นน้อง รุ่นลูก ลาวนี่เป็นพี่ใหญ่ดี เด็กน้อยอ้อยอินนั่น โอ้ย ศิลปินรุ่นน้อง ศรัทธาลาว ฮักลาวเป็นตาหน่าย บ่ว่าสิเป็นลำเพลิน วงศกร ผู้บ่าวทีเล็ก อันเบิ้ล ปทุมราช ก้อง ห้วยไร่ หมู่เนี่ย โอ้ย ชื่นชมลาวเบิด โพสต์หยอก โพสต์เล่น โพสต์หัวเป็นตาหน่าย เห็นบ่ ยามป่วยจั่งซี้ล่ะ จู๋จ๋าหาแล่น เอิ้นน้องๆ เขามาซอย เขาก็มาซอย ได้ทีเล็กมาซอย เฮ็ดให้คอนเสิร์ตที่ตะวันแดงมื้อนั้นราบรื่นไปด้วยดี แล้วก็ขอบคุณที่ทีเล็กอาสามาซอย อาสามาซอยซัพพอร์ตพะนะว่า เพราะลาวก็บ่เต็มที่ปานใดเนาะ หลังจากลงฮ้านตะวันแดงปุ๊บ ขอนแก่นตะวันแดงปุ๊บก็เข้าโรงพยาบาลไปเข้ายาต่อเด้ คุณแพทย์คุณหมอต้องให้เข้ายาละ บัดนี้งานต่อไปก็ไปบ่ไหว ไปอุบลนั่นไปบ่ไหว ลาวโพสต์ว่า งานวันนี้ที่อำเภอโพธิ์ชัย อุบลราชธานี ยกเลิกนะครับ เนื่องจากต้องแอดมิท จากลำไส้ใหญ่โป่งพองอักเสบ และเริ่มมีการแตกของลำไส้ ขออภัยเจ้าภาพ พี่น้องทางโพธิ์ชัยด้วยนะครับ ไว้พบกันโอกาสหน้า พะนะว่านะ อุ้ย บ่แม่นโป่งพองธรรมดา ลำไส้ใหญ่น่ะ มันแตก มันปี๋พร้อม มันอักเสบ มันเป็นหนองพร้อม ต้องเข้ายา พะนะว่านะ โอ้ย ตาลิโตนแท้เนาะ อีพ่อเอ๋ย มาป่วยบัดเฒ่าแท้เนาะเฮ้ย บัดนี้ลาวก็อัปเดตอาการเด้อ ว่ามื้อนี้อาการดีขึ้นตามลำดับ แต่ต้องอยู่ในระหว่างการติดตามอาการอย่างใกล้ชิด ให้ยาใกล้ชิด ฆ่าเชื้อ หยุดกิจกรรมต่างๆ ขอเลื่อนคอนเสิร์ตออกไปเด้อ อุดรก็บ่ได้ไป เชียงใหม่ก็บ่ได้ไป เชียงรายก็บ่ได้ไป อุ้ย คิวงานลาวติดๆ กัน 27 นี่อุดร 28 เชียงใหม่ 29 เชียงราย ขออนุญาตยกเลิกเด้อ ความเจ็บเป็นเอ็นอุ่น พี่น้องเอ๋ย จั่งใดก็ต้องเห็นอกเห็นใจกันเนาะ คุณแพทย์คุณหมอให้ลา 8 มื้อพุ้นเด้ ลาวโพสต์หยังไป คนเข้ามากดไลค์ กดติดตาม กดอะไรเยอะแยะมากมาย เป็นศิลปินที่มีผู้ติดตาม อุ๊ย บ่แม่นสิฮอด 2 ล้านละติตอนนี้ พี่น้องเอ๋ย โพสต์หยังไปคนกดไลค์ลาวเป็นหมื่น ตั้งแต่โพสต์เป็น อันลาวมีข้อความดีๆ ข้อความเด็ดๆ โพสต์ไปคนหัวเราะแตกโคบๆ ว่าโพสต์เจ้าของม่วน เจ้าของป่วยนี่ บางคนก็กดไลค์ บางคนก็กดหัวเราะ ลาวก็เลยว่าแม่นอีหยัง กูป่วยก็ยังมากดหัวเราะ กูอยู่ซุมสูนี่หมายความว่าจั่งใด ว่าซั่น ลาวเว้านัวหัวม่วน พี่น้องเอ๋ย ไก่ส่วงให้เซาซะเด้อ ศิลปินรุ่นใหญ่ พี่น้องเอ๋ย โอ้ย ดังเปรี้ยงปัง อีพ่อไหมไทย ข้อยเบิ่งลาวตั้งแต่สมัยลาวอยู่นกยูงทอง มาอยู่เสียงอีสาน ข้อยก็ติดตาม มาอยู่แกรมมี่ก็มีแต่เพลงดังๆ พี่น้องเอ๋ย ตอนนี้ก็มาอันดังกับเพลงให้บุญนำพาเนาะ อู้ ยอดวิวถล่มทลาย เป็นศิลปินอันดับหนึ่งแล้วว่า ไปแสดงทางใด อู้ย คนร้องเพลงนำลาวแตกโคบๆ ลำไส้ใหญ่โป่งพองอักเสบ ถึงขั้นมีการแตกปีด้วยนะ ต้องรีบรักษาพี่น้องเอ๋ย เป็นหนองด้วย ให้ส่วงให้เซาซะเด้อพ่อเอ๋ย เจ็บหนักก็ให้หาย เจ็บหนักก็ให้เบา เจ็บทุเลาก็ให้หาย ให้ส่วง คุณหมอรักษา เทวดาคุ้มครองเด้อ ให้แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง ปัดไปซะเด้อ แนวบ่ดิบบ่ดีนะ ตัวมันจกกินตับ ตัวมันจับกินปอด ตัวมันกอดกินบีมาม ปัดไปซะเด้อ ตัวมันจับกินลำไส้ใหญ่ ตัวมันไถกินลำไส้น้อย ก็ปัดไปซะ แนวบ่ดิบบ่ดีนะ ให้เจ้าส่วงเจ้าเซาซะ ย่าอ้ายย่าพี่เอ๋ย แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าสุมี นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมเนียมทุบาทก้ม ให้หอมอมทุบาทเงยเด้อ แนวใดฮ้ายอย่าสุมาเหอะ แนวใดฮ้ายอย่าสุมาเปอะ แนวใดเหอะอย่าสุมาเปลี่ยน ปัดออกไปซะ แนวบ่ดิบบ่ดีนะ ให้มีแต่แนวดีๆ ให้ส่วงให้เซาซะ ให้แข็งแรงแข็งแรงซะเด้อ อีพ่อเอ๋ย โอ้คุณพี่ โอ้คุณอ้าย ก็เอิ้นพ่อใหญ่ลาวเครียดแล้วเด้ ผู้ใดบ่ขึ้นป้ายแล้วพ่อใหญ่ลาวสูนเป็นตาหน่าย ปัดโทรมาเอิ้นพ่อใหญ่จั่งใด กูแฮ่งบ่มีแฮงด่าอยู่พะนะว่า ลาวป่วย ลาวป่วยพี่น้องเอ๋ย ให้ส่วงให้เซาซะ อีพ่อข้อยเอ๋ย ให้แข็งแรงแข็งแรงซะเด้อ ให้อยู่กับน้องกับนุ่ง คันว่าอยู่กับลูกกับหลานก็สิเครียดอีกแล้วเนาะ ว่าลาวเฒ่า ให้อยู่กับน้องกับนุ่งไปโดนๆ ให้ดังๆ ให้ปังๆ ให้หายวันหายคืนเด้อ ให้หายมื้อนี้วันนี้ ดีมื้อนี้ข้อยบ่ถือ ดีบ่มื้อฮื้อข้อยบ่เว้า คันสิเอาแท้ๆ ให้ดีมื้อนี้แท้แน่นอนเด้อพี่เอ๋ย จากผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ